একটু দুঃখের আছে আপনার ওইটা। সালামু আলাইকুম। আজকে আমরার ঈশা মিডিয়া প্রোডাকশনর পক্ষ থাকিয়া একটা খেলা দিছলাম আমরা, বলতে খেলাটা অইলো গিয়া এই নাটক লইয়াও ইটারে কয় লটারি। আমরা লটারি দিছলাম, লটারি প্রথম নাম উঠছিল আজকে আইনুল মামার, আর লাস্ট ডিসেম্বর কার আছিল? এমডি হুসাইন ভাই, এমডি হুসাইন ভাই, দুই রাইটার একবারে আগামাথা ধরিয়া। তো আজকে আমরা যেহেতু লটারির প্রথম দিন, প্রতি মাসে একটা টান, ই টানর মাঝে আজকে অইছে গিয়া আমার আইনুল মামার, আমরা টানটা আগে অই গেছে, পেমেন্ট করা অয় আর কি, প্রতি মাসর 15 তারিখ করা অয়। তো আমরা জানুয়ারি যে দিন ধরছিলাম, আমরা হয়তো অসুবিধা থাকার কারণে ঠিক টাইম মতো না করিয়া আজকে ফেব্রুয়ারিতে ইয়া করলাম। ফেব্রুয়ারিত প্রথম টান অইলো গিয়া মামার, আর দ্বিতীয় টান অইলো রমজান আলী। আগামীকালকে যে টানটা দিমু, মানে টান অই গেছে, পেমেন্ট করবো আমরা রমজান আলীর। আর ক্রমান্বয়ে সবেউ পাইবা এখানোর মাঝে আর কি। তো খেলা উপলক্ষে আজকে তারা bonus day, bonus day, তো বোনাস হিসাবে কেক কাটিয়া আজকে যেহেতু খেলার পেমেন্ট শুরু করছি আমরা দেওয়া, হিসাবে কেক কাটিয়া উদ্বোধন করা অর। আর এটা কিতা? এটা তো আমরা আচ্ছা, তা বাদ বাকি তুমি কইবা। আসসালামু আলাইকুম, সবরে যে যেখান থেকে আমরার ভিডিওটা দেখরা অভিনন্দন জানাইরাম। প্রথমে ধন্যবাদ জানাইরাম আমরার এই ঈশা মিডিয়ার কর্ণধার সাহেব মোশাররফ কটাই মামারে, যে আমরারে খুব সুন্দর একটা বোনাস পলিসি ঘোষণা করা লাগি। আর আজকে এমন একটা দিন, যে দিনটা অইছে আজকের এই বোনাস পলিসির আজকে প্রথম দিন, আমরা প্রথম দিন কাজ করছি, আমরা সবাই খুব উজ্জীবিত। এবং আজকে আরেকটা কারণে আমরা খুব বেশি উজ্জীবিত যে আমরা কিছুদিন আগে দেখছেন যে আমরা ঈশা মিডিয়া থেকে আমরা ঈশা মিডিয়ার প্রত্যেকটা সদস্যরে সম্মাননা দেওয়া অইছে। আমরা শাহেদ মোশাররফ কটাই মামার প্রতি আমাদের কৃতজ্ঞতা প্রকাশ করছি। সেই সাথে আজকে আমরা এই দিনটারে স্মরণ করিয়া রাখা লাগি আমরার পক্ষ থেকে, সদস্য সকলর পক্ষ থেকে আজকে আমরা এই ঈশা মিডিয়ার কর্ণধারে আমরার পক্ষ থেকে একটা সম্মাননা তুলিয়া দিমু। তো দুইটা জিনিস আজকে আমরা একসাথে আয়োজন করছি। আমরা এখানে যারা উপস্থিত হয়েছেন অবশ্যই সবরে ধন্যবাদ জানাইলাম। আরো কিছু বিশেষ করে কয়েকজন আমরার অন্যতম কয়েকজন সদস্য বিভিন্ন কারণে অনুপস্থিত থাকতে পারছেন না, এরারে আমরা মিস করাম। পাশাপাশি আমরা মনে করাম আপনারা আমরার লগে আছেন। অসংখ্য ধন্যবাদ সবাইকে। আর একটা নিউজ দিলাই, আমরা হয়তো আমরার আলী রব নানা বলতে আপনারা আমজাদ মিয়া উপস্থিত নাই। আর বিশেষ করে আপনারা দোয়া করবা, অনেকে ফেসবুকও পাইছেন বা আমরা পোস্ট টোস্ট করছি না। আমরার রুবেল, আমরার ইউনিটর রুবেল যে তাইন তান আম্মারে লইয়া উমরা হজর লাগি গেছইন, উমরা হজ পালন কররা, তান লাগি দোয়া করবা, আমরাও তান লাগি দোয়া করমু। বিশেষ করে আল্লাহর বাড়ি তানরেও কইছি যে আমরার লাগি তাইন সবসময় দোয়া করতা, যদি আল্লায় তানরে রাখে, বালা রাখতো। ও মেসেজটা আপনারারে হুনাইমু। মামা কথা কইতেন। যেহেতু আপনি ভাগ্যবান মানুষ, পয়লা টান আপনার। জি, আসসালামু আলাইকুম। আমি আসলে নিজরে ভাগ্যবান মনে করি। আর সবথেকে বড় জিনিস হলো আজকে আমরা একটা খুশির দিন, আমরা সবর। এর লাগি ও দিনটারে আমরা বোনাস ডে হিসাবে আমরা ঘোষণা করছি। বোনাস ডে নামটা রমজান মামা দিয়েছেন, খুব সুন্দর। যাক, সব তারপরে ঈশা মিডিয়ার কর্ণধার পৃষ্ঠপোষক শাহেদ মামার কোনো বিকল্প নাই। ধন্যবাদ এবং কৃতজ্ঞতা প্রকাশ করি, দোয়া করি তান লগে, তান পরিবারের লগে এবং আমরার লগে সবে দোয়া করবা আপনারা। অসংখ্য অসংখ্য ধন্যবাদ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওকে। Happy bonus day, day. আমার খালা আগে হবে। শাবাশ।